ผัดผงกะหรี่อีปูนามาอีกแล้วจ้าทุกคน พอดีเพื่อนบ้านเพิ่นได้ปูนามาเนาะ เพิ่นก็เลยเอามาให้ หลังจากคลิปที่แล้วยายวีผัดผงกะหรี่อีปูนาลงคลิป คนก็ให้ความสนใจดีๆ แล้วก็มีคนเอาไปเฮ็ดตามตั้งหลาย บางคนก็ถามว่าผัดผงกะหรี่ปูนานี่ก็ผัดเป็นบ่ ผัดเป็นคือกันจ้าทุกคน ยายวีว่าผัดแซ่บกว่าปูทะเลทั่วไปอีก อีปูแดงอีปูนานี่มันสิโตใหญ่จ้าทุกคน เนื้อของมันก็สิหลาย แถมยังมีมันหลาย เวลาผัดออกมานี่ก็สิแซ่บๆ แล้วก็มันๆ จ้าทุกคน มื้อนี้อีตาเวทลาวเฮ็ดสองเมนูด้วยกัน ผัดผงกะหรี่ปูนากับย่างพวงนม พอดีได้พวงนมของเนื้อมาตั้งหลายมื้อแล้ว ยังบ่มีเวลาเฮ็ดกิน มื้อนี้ก็เลยเอามาย่างจ้า พวงนมเนื้ออีหยังมันคือนิ่มแท้จ้าทุกคน นิ่มๆ ตอนแรกยายวีคิดว่ามันสิเหนียวเนาะ พอซิมเบิ่ง เออ นิ่มดี ก็เลยกินเอา กินเอา เบิดตั้งเท่าใดตอน สุเจ้าเบิ่งมันของปูนาพุ้นนะ เหลืองๆ สิบ่ให้มันมันได้จั่งใดเนาะ เบิ่งพุ้นนะ สีเหลืองเต็มกระทะเลย เครื่องเคียงของผัดผงกะหรี่อีตาเวทมื้อนี้เพิ่นก็สิใส่หอมหัวใหญ่ แล้วก็แครอทนำ แล้วก็สิมีตังซ้าย แล้วก็ต้นหอมพร้อม ปรุงรสด้วยน้ำมันหอย แป้งนัว แล้วก็น้ำตาลทราย ผัดผงกะหรี่สูตรแท้ๆ ก็ต้องออกหวาน เฮาก็สิเฮ็ดออกหวานจักหน่อยเนาะ มันจั่งสิแซ่บ แล้วก็สิเติมความเค็มด้วยซีอิ๊วขาว แล้วก็ภูเขาทอง ปรุงเครื่องเสร็จเรียบร้อย แล้วก็คนเล่คนเล่ให้เข้ากัน แล้วก็ซิมเบิ่งจ้า ซิมเบิ่งว่ามันขาดอิหยังแน่ เฮาก็เติมลงไปอีกจักหน่อย หลังจากนั้นเฮาก็ถ้าให้มันเดือดให้มันสุกซะก่อนเนาะ จะเอาน้ำผงกะหรี่เทลงไป กับข้าวมื้อนี้ก็เป็นฝีมือของอีตาเวทคือเก่าจ้า ทั้งย่างทั้งผัด เอาบุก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 เท่า เฮ็ดให้ลูกให้เมียกิน เพิ่นบอกว่าสู้ตายอยู่แล้ว ผัวข้อยก็เป็นจั่งซี้แหละจ้าทุกคน ลาวมักเฮ็ดกับข้าวเนาะ เฮาอยากกินเมนูหยังลาวจัดให้เบิดเลยจ้า พอมันเดือดได้ที่แล้ว เฮาก็เอาน้ำผงกะหรี่เทลงไป นี่ล่ะของแซ่บมันอยู่บ่อนนี่ล่ะจ้าทุกคน น้ำผงกะหรี่เนาะ ปรุงให้เป็นเด้อ ผัดผงกะหรี่ก็ต้องมีน้ำผงกะหรี่เนาะ คันบ่มีน้ำผงกะหรี่ก็บ่แม่นผัดผงกะหรี่จ้า คือจั่งคลิปสั้นของยายวีบ่มีน้ำผงกะหรี่เนาะ คนเบิ่งเป็นเท่าใดล้าน เพิ่นก็น่าสิงงเนาะว่าน้ำผงกะหรี่หายไปไส เป็นใดจ้า หน้าตาสีสันของผัดผงกะหรี่อีปูนาเป็นตากินบ่ บ่แม่นแต่สีสันที่มันงามเด้อจ้า รสชาติของมันก็แซ่บนำ ผัดเสร็จเรียบร้อยแล้ว เฮาก็สิตักให้เจ้าของเพิ่นนำแหน่จักหน่อย คนที่เอาอีปูมาให้เนาะ เพิ่นบอกว่าถ้าผัดเสร็จแล้วขอกินจักจานแหน่เด้อ จัดไปเลยจ้า บ่มีปัญหาเนาะ รอบหน้าเอามาใหม่นะ กระทะนี้ที่ผัดไปเอาวางลงแป๊บเดียวก็เบิดแล้ว แต่ว่าคนกินยังมาบ่ครบเลย ก็เลยต้องผัดอีกกระทะหนึ่ง ก็คือว่าปูมาเท่าใดให้ผัดจนเบิดเลยจ้าทุกคน ตั้งแต่ยายวีผัดผงกะหรี่อีปูนาลงคลิปเนาะ ก็มีคนเอาไปผัดตามหลายๆ ตอนแรกก็บ่มั่นใจว่ามันผัดได้เนาะ พอยายวีบอกว่ามันผัดได้แล้วก็แซ่บแล้วก็มันนำ เพิ่นก็เลยเอาไปผัดตามกันทั้งนั้นเลย อีปูนาก็บ่แม่นว่าสิเฮ็ดแต่ผัดผงกะหรี่เด้อที่มันแซ่บ เอาไปเอาะใส่ผักชีก็แซ่บเนาะ แล้วก็เอาไปย่างใส่ตำบักหุ่งก็แซ่บคือกัน นาของยายวีมันบ่มีปูนาจ้าทุกคน มีอยู่แต่ว่ามันมีน้อย มันมีบ่หลายจ้า แต่ว่านาทางเทิงน่ะเพิ่นมีหลาย เพิ่นก็เลยแบ่งมาให้กินนำ ก็สั่งเพิ่นไว้นั่นแหละว่ามีปูนาเอามาขายให้แหน่เด้อ แต่ว่าเพิ่นบ่ขายให้จ้า เพิ่นเอามาให้ฟรีๆ พุ้นน่ะ อีตาเวทเพิ่นสะออนผัดผงกะหรี่เพิ่น เหมือนเดิมทุกวันจ้าทุกคน คนซุ่มก็มาแล้วจ้า ลูกหลานทั้งนั้นเลย โดยเฉพาะตัวตึง มื้อนี้เพิ่นมาขอกินผัดผงกะหรี่นำ เพิ่นบอกว่าเทื่อที่แล้วเพิ่นบ่ได้กินนำเนาะ ได้ยินแต่เขาเว้าว่ามันแซ่บๆ ผัดอีปูนามันก็สิกินยากแหน่จักหน่อยเนาะ เพราะว่ามันแข็ง แต่ยายวีว่ามันได้อรรถรสดีจ้า แซ่บคือกัน สำหรับเด็กน้อยก็กินแต่น้ำของมันก็แล้วกันเนาะ ส่วนผู้ใหญ่ก็กินโตของมันไป เวลาเฮากินเนาะ เฮาก็ดูดตรงนั้นแหน่ แคะตรงนี้แหน่ อื้อ มันคักขนาดเลย ปูนามันแซ่บอยู่แล้วเนาะ ที่เห็นจานใหญ่ๆ นี่หั้นแป๊บเดียวก็เบิดเด้อ เห็นว่ามันแข็งแบบซี้เนาะ สุดท้ายก็เกลี้ยงตับคือเก่า บ่มีไผติจักคำจ้า เห็นแต่เลียโปทั้งนั้นเลย จนบอกอีตาเวทว่าผัดอีกจักกระทะเถาะ พอดีเหลือปูอยู่ส่ำกันนี่แหละ ยายวีว่าสิผัดมื้ออื่นเช้า สุดท้ายก็ได้ผัดอีกจ้า ยิ่งกินยิ่งมัน ยิ่งกินยิ่งอร่อยจ้า ผัดปูนา แคะตรงนั้น แคะตรงนี้ แซ่บอีหลีค่ะ ผัดผงกะหรี่อีปูนา กินเมื่อไหร่แซ่บเมื่อนั้น ยายวีขอโตแค่นี้ก่อนเด้อจ้า บ๊ายบาย